all barriers. Come join Tips to Manifest Your Dreams. Khulumkha, ang Monilisa Debbarma. Norok jotono no lamsogo chini tabuksa jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Phainai 31 October salmarini simi hasteo himnani chengnai Satyajit Roy Film and Television Institute admission ni bagwi koimung bwlai yapharnani paithak sal 20 October, 7 November salmarini simi chengjaknai class. Phasalo Secretariat o kaisa kokthum panda ringwi o saklaimung rikha hasteni kokthum tei hukumu bedekni montri Sushanta Chowdhury. Agartala GB sakam nogo phiyogwi rijakha tei kaisa super specialty service. Phasalo hakotorni montri Protima Bhumik ni yak romwi Agartala GB sakam nogo chengsawi rijakha Pain Clinic Super Specialty Service. Hatio salni tangsal tei sangrong salo naharwi mannai aboni sep. Haino hai Amtoli Kathalia Rehab Center ni mungwi aro tongnai siklarokno butok khlaimani kasaka koksilchamung. Patimungno twiwi paithago College Tila Outpost o FIR khlaikha butok khlaijaknai nukhungni borokrok. Rail bridge saka twi khe hatini nogo kiphilmani lamao achomsa rail malkhung phaimani bai rail malkhung bai pherajaknani katinani bagwi Gomoti twimao bakhlaiwi thwimrajak khoroksa sikla, mung Ashish Mojumdar, patimung sangrong sal horo Udaipurni Chataria Salagra amchaio. Phwrwngnaini sanmungo haino hai phasalo Assam Agartala lahar kotor kasulaikha Panisagar Bilthai Higher Secondary School ni rwngswrwngnairok. Koktwma mankheno amchaio thangwi sogwikha rwngbedekni ojamarokno khobwi Panisagar thanani police. Bwskangni salo MBB College ni mungwi kaisa education hub swnamwi mankheno MBB College ni Platinum Jubilee khlaimani mukthang wngnai. Phasalo MBB College ni bisi 75 pungmani salno rwgwi salba romwi khlaijak Platinum Jubilee pandani paithak pandao kok sanani thangwi abo haino kok sakha hasteni montri okra Doctor Manik Saha. Tabuk koktwma sukrubwi. Phainai 31 October salmarini simi hasteo himnani chengnai Satyajit Roy Film and Television Institute admission ni bagwi koimung bwlai yapharnani paithak sal 20 October, 7 November salmarini simi chengjaknai class. Phasalo Secretariat o kaisa kokthum panda ringwi o saklaimung rikha hasteni kokthum tei hukumu bedekni montri Sushanta Chowdhury. Hasteo abono puila haste haphangni saktharmung bai chengjaknani thangwi tongo Film and Television Institute tongnai Production Management for Cinema and Television course khlainani sepsa. Abo hai kheno kokthum bedego samung khlainai news anchor tei news reader rokni bagwi course khlainani sepsa. Phainai 31 October salmarini simi hasteo himnani chengnai Satyajit Roy Film and Television Institute. Aboni bagwi rang swbaijaknai 5 crore 75 lakh. Nazrul Kalakshetra khlaijaknai short term course. Aboni bagwi Nazrul Kalakshetra bisingo nangmani luajimung naharnani bagwi PWD no rwjakha barja. Admission ni bagwi koimung bwlai yapharnani paithak sal 20 October. 7 November salmarini simi chengjaknai class. Phasalo Secretariat o kaisa kokthum panda ringwi o saklaimung rikha hasteni kokthum tei hukumu bedekni montri Sujanto Chowdhury. Satyajit Ray film institute কলকাতাস্থিত তাদের যে ক্যাম্পাস, সেখানে গিয়ে দীর্ঘ আলোচনা করি, আমাদের মিটিং হয়, তাদের ডাইরেক্টর, তাদের রেজিস্ট্রার, টেকনিক্যাল যে পার্সনস, তাদের উপস্থিতিতে এবং সৌহার্দ্যপূর্ণ পরিবেশে আলোচনার মাধ্যমে আমরা স্থির করি দুপক্ষের আলোচনার মাধ্যমে যে আমরা খুব শীঘ্রই এই আগরতলায় যে বহু প্রতীক্ষিত আমাদের সত্যজিৎ রায় film and television institute, তার শুভ সূচনা আমরা করব। ইতিমধ্যে 5 কোটি 75 লক্ষ টাকার অনুদান রাজ্য সরকার আমাদেরকে প্রদান করেছে এই film and television institute চালু করার জন্য। প্রাথমিকভাবে পিডাব্লিউডিকে দায়িত্ব অর্পণ করা হয়েছে ভেতরকার সমস্ত কাজ সম্পন্ন করার জন্য, internal electrification, renovation, পৌর পরিষদকে দায়িত্ব দেওয়া হয়েছে বিউটিফিকেশনে সে জঙ্গল কাটাই করার জন্য। এবং যখন সত্যজিৎ রায় film and television ইনস্টিটিউটের প্রতিনিধিরা এ রাজ্যে ভিজিট করে গেছে, স্থান পরিদর্শন করে গেছে, তারা আমাদেরকে যা যা সাজেশন, অ্যাডভাইস প্রদান করেছে তার পরিকাঠামো তৈরির জন্য, আমরা সেভাবেই পিডাব্লিউডি দপ্তরকে সেখানে দায়িত্ব দিয়েছি। দপ্তর সম্পূর্ণভাবে কাজ করছে এবং তার জন্য অর্থ বরাদ্দ করা হয়েছে। গত 5 তারিখ সেক্রেটারি সাহেবের সঙ্গে আমাদের যে মিটিং এবং সেখানকার ডাইরেক্টর, রেজিস্ট্রার বা অন্যান্য যারা টেকনিক্যাল পার্সনরা রয়েছেন, তাদের উপস্থিতিতে আমাদের যা মিটিং হয়েছে, তাতে প্রাথমিকভাবে আমাদের আলোচনা হয়েছে এবং আমরা একটা সিদ্ধান্তে উপনীত হতে পেরেছি যে আমরা এ মাসে, সেপ্টেম্বর মাসে 20 তারিখ, অর্থাৎ 20/9/2022, এই তারিখে publication of advertisement after final approval of SRFTI, আমরা এই মাসের 20 তারিখ এই film and television ইনস্টিটিউটে ভর্তির জন্য আমরা সংবাদপত্র, electronic media, print media, তাদের মাধ্যমে আমরা অ্যাডভার্টাইজমেন্ট প্রদান করব। To start with, শুরুয়াতে যেটা আলোচনা হয়েছে যে আমরা short term course করব, তিন রকম, চার রকমের টাইপের কোর্স রয়েছে। সেটা হচ্ছে আমাদের film appreciation course, 4 সপ্তাহের যেটা কোর্স হবে, স্ক্রিন অ্যাক্টিং আমাদের 2 নম্বর কোর্স যেটা, সেটা 8 সপ্তাহের কোর্স হবে, বছরে দুবার। Production management for cinema and television, সেটা 4 সপ্তাহের কোর্স হবে। এবং আপনারা যারা সাংবাদিক বন্ধুরা রয়েছেন, আপনাদের জন্য anchoring and news reading, এর উপরও একটা কোর্স করানো হবে, যেটা কত দিনের হবে, তার কি স্ট্রাকচার হবে, সেটা আমাদেরকে আগামীকাল তারা বলে দেবে। আগামীকালকের মধ্যে আমাদেরকে সমস্ত কিছু তাদের বলে দেবে কলকাতাস্থিত তাদের অফিস থেকে। তো আমরা স্থির করেছি যে 20 তারিখ আমরা অ্যাডভার্টাইজমেন্ট দেব, নেক্সট 20 তারিখ পর্যন্ত সেখানে ভর্তি প্রক্রিয়া, মানে স্ক্রুটিনি আমাদের চলবে। লাস্ট ডেট থাকবে সেখানে 20 তারিখ পর্যন্ত, এক 20 থেকে আরেক 20, that is from September 20 to October 20। এই যে এক মাস, এই এক মাসের মধ্যে আপনারা যারা ভর্তি হতে চান, ত্রিপুরা রাজ্যের ছাত্রছাত্রীরা, তারা অ্যাপ্লাই করতে পারবে। আমাদের 21 তারিখ থেকে 30 তারিখ পর্যন্ত অক্টোবরের scrutiny and admission হবে। আমি আপনাদেরকে আহ্বান জানাবো সেটা নোট করে নেওয়ার জন্য ডেটগুলো, যে 20 সেপ্টেম্বর আমরা অ্যাডভার্টাইজমেন্ট দেব, নেক্সট 20 অক্টোবর পর্যন্ত সেখানে last date for apply সেখানে থাকবে। 21 তারিখ থেকে 30 তারিখ পর্যন্ত scrutiny and admission, 21 থেকে 30 অক্টোবর পর্যন্ত scrutiny and admission, এবং 31st of October, 31শে অক্টোবর আমরা announcement and inauguration of courses, that is পথ চলা শুরু করবে ত্রিপুরা রাজ্যের বহু প্রতীক্ষিত সত্যজিৎ রায় film and television institute আগরতলায় আমাদের যে বর্তমানে নজরুল কলাক্ষেত্রটা রয়েছে, সেখানে আমরা চালু করব প্রাথমিকভাবে 31শে অক্টোবর। এটা যৌথভাবে আমাদের রাজ্য সরকার অর্থাৎ আইসিটি ডিপার্টমেন্ট এবং সত্যজিৎ রায় ফিল্ম ইনস্টিটিউটের যারা প্রতিনিধিরা ছিলেন আমাদের 5 তারিখের মিটিংয়ে কলকাতায়, তাদের মধ্যে সেটা আলোচনা হয়েছে যে 31শে অক্টোবর আমরা কোর্স ঘোষণা দেব এবং ফিল্ম ইনস্টিটিউটের শুভ উদ্বোধন আমরা করব। 7 তারিখ commencement of course হবে নভেম্বরে, পড়াশোনা শুরু হবে নভেম্বরের 7 তারিখ। Abo hai kheno kokthum pandao hasteni kokthum tei hukumu bedekni montri Sushanta Chowdhury teibo koktwma rikha, 2023 bisini February talo khlaijaknai first convocation. Bwskangni salo diploma tei degree course khlainani bagwi uansukmung naharwi tongo haste haphang hinwi. Rajakhor Agulini simi Krishanuni kokthum Chinkhorang. Agartala GB sakamnogo phiyogwi rijakha tei kaisa super specialty service. Phasalo hakotorni montri Protima Bhumikni yak romwi Agartala GB sakamnogo chengsawi rijakha Pain Clinic Super Specialty Service. Hatio salni tangsal tei sangrong salo naharwi mannai aboni sep. Hasteni Referral Hospital Agartala GB sakamnokni mungo thepajakha tei kaisa kwtal sepsak. Phasalni simi Agartala GB sakamnogo phiyogwi rijakha tei kaisa super specialty service. Phasalo hakotorni montri Protima Bhumikni yak romwi Agartala GB sakamnogo chengsawi rijakha Pain Clinic Super Specialty Service. Hatio salni tangsal tei sangrong salo naharwi mannai aboni sep. Manjakha Super Specialty Pain Clinic Service chengsawi rijakmani pandao Montri Protima Bhumikno karwibo manjakha Agartala GB sakamnokni Medical Super, Deputy Medical Superno khobwi kubun ojamarok. OPD counter o ticket namani yagulo o clinic o sakamni sepsap naharwi mannai. আমাদের রাজ্যের যারা আমরা রয়েছি, তাদের জন্য একটা আনন্দের খবর। যদিও কারোর স্বাস্থ্য খারাপ হোক, সেটা আনন্দের নয়। জিবিতে বিভিন্ন ক্রনিক পেইন, যেটা মানুষের যন্ত্রণা হয়, সেগুলোর জন্য কোমর ব্যথা, আর্থ্রাইটিস হোক, বিভিন্ন নিউরো পেইন যেগুলি হয়, সেই পেইনের জন্য যে যন্ত্রণা, ব্যথা অনুভব করে, তার জন্য আলাদা একটা ওপিডি আজকে আমরা শুরু করেছি, যেটা প্রত্যেক সপ্তাহে দুদিন, সোমবার এবং বৃহস্পতিবার ফার্স্ট ফ্লোরে, আমার এনটিএস বিল্ডিংয়ের ফার্স্ট ফ্লোরে সেটা ডিপার্টমেন্ট রয়েছে। আজকে সেটা শুরু করেছি আমরা। তো আগামী দিন আরও বেশি পেশেন্ট হলে আরও রেগুলারিটি সেটার বাড়বে। প্রাথমিকভাবে আমরা যারা জিবির প্রশাসনিক যারা রয়েছেন, MS, deputy MS এবং নিউরো, আমাদের অ্যানেস্থেশিয়ার এবং যে ডিপার্টমেন্টে যারা রয়েছেন, প্রত্যেকে মিলে সেই ইউনিটটা শুরু করেছেন। আমি ডাক্তারবাবুদেরকে, প্রশাসন, জিবি হসপিটালের প্রশাসনকেও আমি ধন্যবাদ জানাই। আর তারা এই ব্যবস্থাটা শুরু করেছেন, ইনোভেটিভ একটা ব্যবস্থা শুরু করেছেন। আগামী দিন আমাদের রাজ্যের যারা রুগীরা রয়েছে, তাদের সুবিধা হবে এবং পেশেন্ট যদি বৃদ্ধি হয়, আমাদের এটা সপ্তাহে দুদিনের জায়গায় আরও বেশি সময়ও ওপিডি খোলা রাখার ব্যবস্থা করা হবে, সেই প্রত্যাশা রয়েছে। তো সবাইকে আপনাদের মাধ্যমে সেই বিষয়টা, আপনার মাধ্যমে মানুষ জানবে, সেটা প্রত্যাশা রাখছি। গালিও ধরে না তারে। এটা তো এটি আমরা যে বাইরের মানুষের সাথে তারা যে করা লাগে আমি করাইছি। আচ্ছা, 2 বছর ধরে পড়াটা করতাম। হ্যাঁ? Phasalo Pain Clinic Super Specialty Service chengsawi rimani yagulo clinic beraiwi naikha hakotorni montri Protima Bhumik tei pandao manjaknai naruwairok. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Haino hai Amtoli Kathalia Rehab Center ni mungwi aro tongnai siklarokno butok khlaimani kasaka koksilchamung. Patimungno twiwi paithago College Tila Outpost o FIR khlaikha butok khlaijaknai nukhungni borokrok. Kaisani yagulo kaisa hasteni rehab center ni mungwi dalbidal koksilchamung kasamani patimungo kwmangma chajak tabuk drugs chanai chwrairokni buma buphasong. Khaksa phaising nokni chwraino drugs chamani yakariwi mwthangwi narwknani nango, tei khaksa phaising nokni chwraino drugs thak rwnani bagwi bono kaisa rehab center o tunwinani nango. Phiyaba salbrumno hasteni kwbangkuk rehab center ni mungwi dalbidal koksilchamung kasamani nugwi bahai khe sakni chwraino abo hai kirimasingsa center o rohor raknai buma buphasong. Abono twiwino kotor jwngjalo tongo drugs chanai chwrairokni buma buphasong. Hapaniani Jibon Joyti Foundation Rehab Center ni mungwi dalbidal koksilchamung kasamani yagulo haino hai Amtoli Kathalia Rehab Center ni mungwi aro tongnai siklarokno butok khlaimani kasaka koksilchamung. Salbrumno aro tongnai drugs chanai siklarokno ereng erengno butok khlaijakmani koktwma, rwjakya chamung nwngmung, machaya salo phatisa phano maimui kaham. Tongmang chamangno musuk koborno butwi khe bukur sukugwi khlaijago butok. Mwnwiwi manya, kok sawi manya, rwjakya thwngnani khela dula. Haikhe bahaikhe aro tongnai siklarok normal tongkhoro kiphilwi mannai, abono twiwi achaijak dalbidal swngmung. তারিখে আমাদের রিহ্যাবে দেওয়া হয়েছিল আর কি। তো দেওয়ার পরে আমার একদিন কিছু পরে একটা ঘুমের ট্যাবলেট শুধু দিছে, তারপরে আর কোনো ওষুধ টষুধ দিছে না। তারপরে 5 দিন ধরে আমার কোনো ভাত টাত দিছে না। আজকে সন্ধ্যাবেলা শুধু তিনটা বিস্কিট দিছে, আর শুধু মারছে আমার তলপেটের মধ্যে লাগতেছে, বুকের মধ্যে লাগতেছে, গলার মধ্যে ফাড়া ধরে রাখছে। তারপরে জিবি লয়ে গেছে আজকে। তো আমার ডাক্তারে কইছে, সোনোগ্রাফি করতে হইব। এরা ওইটা কো আট, আট, হেটা কো। আমার এমনি মুখ খারাপ করে কো, আট। এবার পেচ্ছাপের লগে রক্ত, এরপর তো সন্ধ্যাবেলা আমার ব্লাড আওয়া শুরু হয়েছে, যেভাবে আমার মারছে, ওই জন্য বাইরে গিয়ে রড দিয়ে, স্টিলের রড। কয়জনে মিললে? এরা চার পাঁচজন আছে, পাঁচজনে মিললে সেটা মারে। মানে কিছু কনা কেরে কেরে মারতে? শুধু শুধু অনে এমনি আসন ধরে বইলো, কেরে এমনি বইছো, এটার লেগে 40টা বাড়ি। সেন্টারটার নামটা জানেন? এটার নামটা আমি জানি না তো। কি কইছো? এটার নাম্বারটা আছে আমার কাছে। বাকি সবাই আছে, আর কতজন আছে? কতজন আছে? এটার মধ্যে 30 জনের উপরে আছে। সবাই টর্চার করে, ডেইলি টর্চার করে এটার মধ্যে। ডেইলি একদিনও মিস না, টর্চার যে করে। ফোন নাম্বারটা আছে। আমি তো 5 দিনের মধ্যে হেরার লগে ভালো করে কত কইছি না, শুধু শুধু আমার মারছে তারা, শুধু শুধু, শুধু শুধু মারছে আমার। সন্ধ্যাবেলা, আজকে সন্ধ্যাবেলা আমি বাথরুমে গিয়ে হাত মুখ ধুইতেছি, আমার নিয়ে এসে হুদ্দুই চড়ানি শুরু করছে, ও কার্জিং গিয়ে গিয়ে হাত মুখ ধুইছে। নাম কি? হ্যাঁ? নাম? আমার সালমা। কি, সালমান কি? হ্যাঁ? টাইটেল কি? মিয়া। মিয়া। কোন জায়গায় বাড়ি? যোগেন্দ্রনগর দত্তপাড়া। Patimungno twiwi paithago College Tila Outpost o FIR khlaikha butok khlaijaknai Salman Miyani nukhungni borokrok. Salbrwi salba tongmani baino butok khlaijagwi thwi kwbakha tei thwi swtwikha Salman Miya. Phiyaba nokni borokrok mungsa siya. Paithago sangrong salo Agartala GB sakham nogo sogwimani yagulo se sawi mano bini nokni borokrok. ঘটনাটা কি এমনি কিচ্ছু হইছে না, আমি তারারে ফোন করে আনাইছি, আমার ছেলে একটু নিশা খা দিক্কা, শৃঙ্খলা করে দিক্কা, এরপর আমি তারার লাগি বালার লাগি আমি তারার কাছে দিছি। তো তারা যে এমন করে সে যে নিয়ে আসে মাইরধর করবো, আমি তো তারার ইয়ারে ভাবছি না। তারা তো মাইরধর করানোর কোনো দরকারই পড়ে না। তোমরা টেকা দিমু, তোমরা নিছো, তোমরা টেকা দিমু মাসে মাসে। তাহলে তোমরা সেন্টার খুললা বইছো কি এর লাগিয়া? তোমরা টেকা নিতাছো মানুষের থেকে, নিতাছো দিলে তোমরা তো ইয়া ওই করতাছো। তারা ওষুধ খাওয়াইবা, তারা যত্ন করবা, তারা ইয়ে করবা, তাহলে কি মাইরধর করানোর লেগে নি সেন্টার খুলে বইছে? এই সেন্টার নি খুলছে তারা মাইরধর করানোর লেগে? হ্যাঁ, আমারে সন্ধ্যার সময় ফোন করছে, এবার কো আপনার ছেলের ইয়া, শরীর বেশি খারাপ। আমি কইছি, "কি হইছে?" কো, "শরীরটা বেশি খারাপ।" আমি কইছি, "অখন আইতাম নি?" কো, "হ, অখন আপনি আইয়েন।" এরপর তাহলে আমি অখন মেয়ে লোক মানুষ, আমি একলা করে যাইতাম পারতাম না। আমি এরপর আমার পাড়ার থেকে আমি আরেকজন মেয়ে লোক লইছি, এরপর অটুলারে লইছি, এরপর আমার বড় ছেলেরে লইছি, লই আসি এরপর আমি দৌড়াইয়া গেছি, গেছি পরে তারা বাইরে, ইয়ে, ঘর থেকে তারা কান্দাইয়া এরপর তারা বাইর করতেছে। এরপর আমি চিল্লি দিছি, এরপর চিল্লি দিছি পরে তারা কইতেছে, কো, "চিল্লি দিয়েন না, চিল্লি দিয়েন না।" এরপর কো, "আপনারা 2 দিন ধরে ফোন করতেছে।" আমি কইছি, "না, অসম্ভব, 2 দিন ধরে আমার কাছে কোনো ফোন টোন তোমরা করছো না।" তে আমার ছেলে একদিন ফোন করছে আমার কাছে, চুপ করে ফোন করে সেটা কইতেছে, "মা, আমার বাইকটা তো ইয়ার ভিতরে আছে, তুমি কিন্তু বাইকটা আনাইও।" আমারে এদুরই কইছে। আর আজকে তারার সেন্টার থেকে আমারে উজ্জা ফোন করছে। আমি জিজ্ঞাসা না কেরে, মানে হ্যাঁ, জিজ্ঞাসি। আমি কইছি, "কি হইছে তার?" এটা কো না, তার যিনি কি হইছে, তার যিনি ব্লাড যাইতেছে পেচ্ছাপের জায়গা দিয়া। আমি কই, "কেরে পেচ্ছাপের জায়গা দিয়ে ব্লাড যাইব কিয়ার লেগে?" এবার কো, "তার পেচ্ছাপে আবার ইনফেকশন আছে।" আমি কইছি, "না তো, তার তো পেচ্ছাপের এমন কোনো ইনফেকশন নাই, আর পেচ্ছাপের জায়গা দিয়ে ব্লাড কিয়ার লেগে যাইতো?" মাইরধর করছে তো। তাহলে তারা মাইরধর যে করছে, তাহলে এ কথা তো আর তারা আমার লগে কইছে না। মারছে, মাইরা রাখছে না এরে। এমন তোরা মাইরধর করলো, কিয়ার লেগে করলো? আমার থেকে নিয়ে আসি তারা। আমি বালার লেগে দিছি, আমি মানছি, আমি দিছি, আমি বালা অনে লেগে দিছি। এখন কি চান? হ্যাঁ? অখন আমি কি চাই? অখন আমি বদলা চাই, আমি অখন বদলা, আমি মাইরের বদলে মাইর অখনে দিতাম। আমি চাই আবার কিতা? মার উল্টা পাল্টা কথা না। আমার ফুলারে যেমনে মারছে, আমিও তারারে এমন শাস্তি দিতাম চাই। আইনের সাহায্যে, আইনে যা হ্যাঁ, আইনে যা করবো তা ওই হইব। আইনে যে ইয়া করবো, আমি তা মাইনা যাবো। এর লেগে কি এমন করবো আমার ফুলারে নিয়ে আসিরা? ড্যাগার ধরছি। হ্যাঁ? কথা কবি ড্যাগার ভরে দেবো। আমার ফুলারে কি এর লেগে এমন করবো? আমি কি তোমারে কি আনছিলাম? সেন্টারের লোকের আনছি বালার লাগে, আমার ছেলেরে বালা করতে তুমি। তুমি আমার থেকে মাসে মাসে টেহা নিবা, 5500 টেহা করে নিবা। আমি 5500 টেহা জোগাড় করে সেরে তোমার সেন্টারে আমি গেছি তাড়াতাড়ি করে। আজকে সন্ধ্যার সময় তুমি আমারে ফোন করছো, তাহলে তুমি আমার ছেলেরে মারধর করলা কিয়ার লেগে? কোন কারণে মারধর করছো তুমি আমার ছেলেরে? বুকের ভিতরে ফাড়া। হ্যাঁ? বুকের ভিতরে ফাড়া দেওয়া ধরছো, এরপরে তল ফেটে লাথি দিছো, এরপরে তুমি ড্যাগার ধরবা, তুমি যা করবা, এটা কি একটা কথা নি? হে একটু নেশা টেশা করতো আর কি। নেশা যে করতো, তো আজকে 5 দিন হইছে, হের মা, হের ওই আমতলি কাঠালিয়া যে রিহাব সেন্টারটা, ওইটার মধ্যে এরা দিছিল ভালো হওয়ার লেগে। এখন আজকে 5 দিন পরে যখন হেরা ওইখান থেকে ফোন করতেছে হের মারে। আমার আজকে সন্ধ্যার সময় আজকে ফোন করছে। হের মারে ফোন করছে যে হের শরীর খারাপ, হের শরীর খারাপ, হেরে গিয়ে আনার লেগে। তে হের মা কিতা করছে, ঠিক আছে, হেরা ওখান থেকে যেহেতু ফোন করছে যে শরীর খারাপ, তাহলে গিয়া দেখি আমি, আনতে যদি লাগে, শরীর খারাপ তো ডাক্তার দেখাইতে লাগবো। তে হের মা গেছে, গিয়া টাকা টাকা লয়ে গেছে, গিয়া দেহনের লেগে, গিয়া দেহে, এরা যাইতে সময় ছয় জনে মানে টাইন্না ধরে নিতে পারে না। আর ঘরতে যখন বাইর করে, হেরে তিনজনে কান্দায় ধরে বাইর করে আনতেছে। কেরে কি হইছে? গিয়া দিহি, হের লুঙ্গি টুঙ্গি, পেচ্ছাপের রাস্তা দিয়ে রক্ত বাইরিয়া লুঙ্গি টুঙ্গি পুরা ভিজে আছে গা। তিনজনে কান্দায় আনতে পারতেছে না। এই অবস্থা দেখে আমরা ওখানে আইছি, আমরা কলেজটিলা আউটপোস্টে, আমরা কলেজটিলা আউটপোস্টে আমরা এটার কমপ্লেন লিখাইছি। এখন তারা কইছে আমরা আমতলি থানাতে যাওয়ার লাগিয়া, মানে আমতলি থানাত যামু ওখানে, আমরা তারে জিবিতে ওখানে দিমু, তারা জিবিতে গিয়ে ট্রিটমেন্ট করুক, আমরা আমতলি থানাতে যামু ওখানে। গিয়ে দেখি তারা কিতা করে। মা আছে, মা আছে। Patimungno twi soi kubui buj thumjaknani bagwi sanmung tisaka nukhungni borokrokno khobwi amchaini joto lukurok. Bureau Report, Chini Khorang. Rail bridge saka twi khe hatini nogo kiphilmani lamao achomsa rail malkhung phaimani bai rail malkhung bai pherajaknani katinani bagwi Gomoti twimao bakhlaiwi thwimrajak khoroksa sikla mung Ashish Mojumdar, patimung sangrong sal horo Udaipurni Chataria Salagra amchaio. Sangrong sal horo Udaipurni Chataria Salagra amchaio Gomoti twimao bakhlaiwi rail malkhung bai pherajaknani katikha khoroksa sikla, bini mung Ashish Mojumdar. Abo bai bini yagra yakung baiwi thangkha, phiyaba rail malkhung bai pherajagwi kereng kurung chawi thangkha bini bicycle. Koktwmao saimankha, Sangrong sal horo Udaipurni Chataria Salagra amchaini Asis Mojumdar bicycle bai khe rel lama twi hatini nogo kiphilwi tongmani. Phiyaba Salagra amchaini rail bridge sakao sokpaikheno bwskang twi achomsa rail phaimani nukha Asis. A jorao sak sakno mwthangnani hinkhe Gumoti twimao bakhlainani no karwi kwrwi tei kaisa lama. Aboni bagwi rail malkhung bai pherajaknani katinani bagwi Gumoti twimao bakhlaikha Asis Mojumdar mungwi a borok. Abo bai bini yagra yakung baiwi thangkha. Phiyaba rail malkhung bai pherajagwi kereng kurung chawi thangkha bini bicycle. Paithago Gumoti hangkor sakam nogo tubuwi phaikha bono fire service ni adongrok. আমরা কাছে 9টা 20-এ একটা কল আইয়ে, সাতারিয়া রেল ব্রিজের উপর থেকে একটা লোক লাফ দিছে রেল আসাতে, জলের মধ্যে পড়ছে। তখন এর পা ভাঙিয়ে গেছে গা, আমরা উদয়পুর টেপানিয়াতে নিয়ে আইছি আর কি। কি নাম ওর? আশিস দাস। একজন না? আশিস মজুমদার, সরি। বয়স হলো 27। আশিস মজুমদার। মজুমদার। এখন কি গোমতী জেলা হাসপাতালে? গোমতী জেলা হাসপাতালে আছে। এটা কি সাতারিয়া এই রেল ব্রিজের উপরে? রেল ব্রিজের উপর থেকে লাফ দিছে আর কি। সাতারিয়া শালগড়া যে রেল ব্রিজ? হ্যাঁ, হ্যাঁ। Rail malkhung bai pherajaknani katinani bagwi Gumoti twimao bakhlaimani patimungno twiwi sangrong sal horo uphla kaphla jakha Udaipurni Chataria Salagra amchai. Udaipurni simi Rajibni kokthum Chinkhorang. Phwrwngnaini sanmungo haino hai phasalo Assam Agartala lahar kotor kasulaikha Panisagar Bilthai Higher Secondary School ni rwngswrwngnairok. Koktwma mankheno amchaio thangwi sogwikha rwngbedekni ojamarokno khobwi Panisagar thanani police. 10,323 phwrwngnairok seba kwmamani yagulo hasteni kwrwng kwrwng amchaini rwngnok brum brum nukjakha phwrwngnairokni biyal wngmani. Abo bai jwngjalo kwlainani nangkha haswk amchaini porinai cherai khonairok. Abono twi salbrumno haste gwnangwi kwrwngsa ya kwrwngsa amchaio khlaijagwi tongo khadumani phunukmung tei road block. Abo hai kheno phwrwngnaini sanmungo haino hai phasalo Assam Agartala lahar kotor kasulaikha Panisagar Bilthai Higher Secondary School ni rwngswrwngnairok. Abo bai damnwi romwi muthupjagwi tongkha Panisagarni Assam Agartala lahar kotor. Koktwma mankheno amchaio thangwi sogwikha rwngbedekni ojamarokno khobwi Panisagar thanani police. জয় দ্বাদশ মান বিদ্যালয়ে যথেষ্ট শিক্ষক নেই। তাছাড়া প্রতিনিয়ত আমাদের বিদ্যালয় থেকে শিক্ষক শিক্ষিকাগণকে অন্য স্কুলে প্রেরণ করা হচ্ছে, যার কারণে আমাদের এই স্বনামধন্য সায়েন্স স্কুলটি দিনকে দিন অবনতির দিকে যাচ্ছে। তাছাড়া বর্তমানকালে আমাদের স্কুল থেকে শ্রদ্ধেয় রসায়ন বিজ্ঞানের শিক্ষক অমিতাভ স্যারকে অন্য স্কুলে পাঠিয়ে দেওয়া হচ্ছে, যা আমাদের অজান্তে, কিন্তু আমরা এই স্যারকে অন্য কোনো স্কুলে যেতে দেব না। তাছাড়া আমাদের এই স্কুল 8টা থেকে চলছে, কিন্তু এই টাইমটা পরিবর্তন করে আমরা 11টা থেকে চাই, কারণ এই 8টা থেকে চলার ফলে আমাদের ছাত্রছাত্রীদের নানা ধরনের সমস্যা হচ্ছে, যার কারণে প্রতিনিয়ত স্টুডেন্টগুলি বিদ্যালয়ে এসে অসুস্থ হয়ে পড়ছে, তারা পর্যাপ্ত ক্লাসগুলি করতে পারছে না, যার কারণে আমাদের এই পথ অবরোধ। আর এই পরও আমরা যদি ফলপ্রসূ না হয়, আমাদের এই আন্দোলন আরো ব্যাপক আকার ধারণ করবে। Paithago borokni sanmung tongmani hai khe, datino borokni school-o nangmani phwrwngnai rohornani kok rwmani bai damnwini yagulo rosaui naharjakha lahar kasumung. Bureau Report, Chinkhorang. Bwskangni salo MBB College ni mungwi kaisa education hub swnamwi mankheno MBB College ni Platinum Jubilee khwlaimani mukthang wngnai. Phasalo MBB College ni bisi sini chiba pungmani salno rwgwi salba romwi khwlaijak Platinum Jubilee pandani paithak pandao kok sanani thangwi abo haino kok sakha hasteni montri okra Doctor Manik Saha. MBB College songchajakmani bisi 75 pungmani salno rwgwi 5 September salmarini simi 9 September salmari jora salba romwi luajijakmani Platinum Jubilee panda. Platinum Jubilee pandani paithakni salo MBB College ni Rabindra Hall nogo luajijakha panda kotor. Pandano chengsawi rikha hasteni montri okra Doctor Manik Saha, manjakha montri Ratan Lal Nath, MBB University ni Vice Chancellor Doctor Satadeu Poddar, Tripura University ni ex Vice Chancellor Doctor Orunodoi Saha kosong. Chini naruairok, borom gwnang naruairok tabuk buphango twi kwthar luwi tinini pandano chengsana nai tongo. একটি গাছ, একটি প্রাণ, গাছ লাগান, প্রাণ বাঁচান। Pandao kok sanani thangwi hasteni montri okra Doctor Manik Saha saka, bwskangni salo phainai generation ni cherairokni bagwi MBB College ni mungwi kaisa education hub swnamwi mankheno MBB College ni Platinum Jubilee khlaimani mukthang wngnai hinwi. ভারতবর্ষের বিশিষ্ট ব্যক্তিবৃন্দ এখানে এই কলেজের সান্নিধ্যে এসেছেন, আমি নামটা নাই বললাম, অনেক ব্যক্তি এখানে এসেছেন, তাদেরকে সম্মান জানিয়ে আগামী দিনে এই কলেজকে আমরা চাই যে এখানকার যে স্টুডেন্ট এরা এই ঐতিহ্যকে ধরে সারা ভারতবর্ষে এবং সারা পৃথিবীর মধ্যে ওরা মানুষের জন্য কিছু কাজ করুক, সে আশা আমি রাখছি। এখানে যেভাবে মাননীয় মন্ত্রী মহোদয় লিস্ট করে যেভাবে খুঁজে খুঁজে বের করেছেন, বিভিন্ন বিদেশের থেকে আরম্ভ করে অন্যান্য প্রদেশে যারা আছেন তাদের নাম ধরে উনি বলছেন, বিভিন্ন যেসব ডিসিপ্লিনের ব্যক্তিদের নাম উনি খুঁজে পেয়েছেন। সত্যি এটা আমার খুবই আনন্দ পেয়েছি। শুধু তাই নয়, এর জন্য একটা ই-বুক করা যায় কিনা সেই দিকেও আপনারা একটু নজর রাখবেন। আমি মাননীয় শিক্ষা দপ্তরকে বলবো যে, কারণ এটা কাগজে লেখা থাকলে এগুলো মুছে যাবে, কিন্তু ই-বুক করলে সেটা সারা জীবন থাকবে। ওনাদের বিষয়ে ছোট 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 করে কিছু চার পাঁচ ছয় লাইন লিখে, তাহলে আগামী প্রজন্মের যারা আছে ওরা এগুলো মনে রাখবে। আমার এখনো আবার মনে পড়ছে আবার যে এখানে গোপাল বাবুর নাম শুনেছেন, গোপাল রায়। তো গোপাল দা এবং আমি অল ত্রিপুরা আমি বেস্ট ক্যাডেট হয়েছিলাম জুনিয়র ডিভিশনে। যখন আমি এখানে এলাম, তো আমাদের স্যাররা আমাকে নিয়ে টানাটানি করছেন, আমি কোন দিকে আমি যাবো। যাই হোক, রায়চৌধুরী দা মনে আছেন আপনারা সবাই, উনি আমাকে ধরে ওনার ইয়েতে ঢুকিয়ে দিলেন। এবং গোপাল দা এবং আমাকে এই কলেজের মধ্যে special banner charge কিভাবে করতে হবে, কিভাবে সেলুট করতে হবে, এই মাঠের মধ্যে আমাদেরকে স্পেশাল আমাদের ট্রেনিং দেওয়া হয়েছিল। তৎকালীন সময়ে অ্যাডমিনিস্ট্রেটিভ মেজর ছিল মেহেক সিং, আমার এখনো মনে আছে, ওনার আন্ডারে আমাদের দুজনকে আমাদের ট্রেনিং দিত। তো এইগুলো এই কারণে বললাম। এখানে আজকে যখন ঢুকলাম, এখানেও দেখলাম এনসিসি আমাদের মেয়েরা ওরা আমাদেরকে ভিতরে নিয়ে এসেছিল। তো ভালো লাগছে যে এই কালচার এখনো আছে এবং আমাদের সব বিষয়ে শুধু পড়াশোনা করলে হবে না, বুকওয়ার্ম হওয়ার দরকার নেই, কিন্তু যারা বড় তাদের সম্মান করা, শিক্ষকদের সম্মান করা, সেই বিষয়টা যেন থাকে। যারা সিনিয়র থাকবে জুনিয়রদের সম্মান করা, আর রেগিং টেগিং এগুলো বন্ধ করে দিতে হবে। রেগিংয়ের এখন আর এই দিন নেই। আমাদের মনে আছে 1 নম্বর হোস্টেল, 2 নম্বর হোস্টেলের এখানে বড় বড় ব্যক্তিত্ব এখানে আছে। তৎকালীন সময়ে 1 নম্বর হোস্টেল আর 2 নম্বর হোস্টেলে যেসব বেশির আস্ফালন আগরতলা শহরে দেখাতো, সেই কালচার তৎকালীন সময় ওইটা দরকার ছিল হয়তো বা, কিন্তু আজকের দিনে কিন্তু আমরা সেটা ভাবতেও পারি না। তো সেই থেকে আমরা বেরিয়ে এসেছি এবং ওনারাও এখন ভালোভাবে সমাজে প্রতিষ্ঠিত এবং ভালোভাবে কাজ করে। তো সব কিছুরই দরকার ছিল হয়তো বা। তো সবাইকে আজকের এই দু চারটে কথা বলে এবং আগামী দিন এই কলেজের আমি যে কথাগুলো বললাম, যদি আপনারা আমাদের কাছে নিয়ে আসেন, আমরা নিশ্চয়ই আমরা দেখব। এখানে উপস্থিত সবাইকে আবার আজকের এই প্লাটিনাম জুবলি উপলক্ষে হার্দিক অভিনন্দন ও শুভেচ্ছা জানাচ্ছি এবং বছর বছর সেটা আসুক। 76-এ কালকের থেকে আপনারা পদার্পণ করবেন, সামনের বছর হয়তো আবার আপনারা নিমন্ত্রণ করলে আবার আসবো। এবং আজকে এখানে আপনারা যে নিমন্ত্রণ করেছেন, এর জন্য আমি সবাইকে ধন্যবাদ জানাচ্ছি। নমস্কার, জয় হিন্দ। সেদিন তিনি স্বপ্নের বীজ বপন করেছেন, লালন করেছেন বুকে। বিদ্যাপত্তনের সেই সময়, সালটা ছিল 1937 সালের 7ই মে। নসমন টিলাতে, যার বর্তমান নাম কলেজ টিলা। কলেজের ভিত্তিপ্রস্তর স্থাপন করেন মহারাজা বীর বিক্রম মাণিক্য বাহাদুর। MBB College ni bisi 75 pungmani salno rwgwi luajijak Platinum Jubilee pandani paithakni salo MBB College ni kwcham principal tei kwcham professor rokno yapharjakha borom. Manik Saha মহোদয়কে। MBB nokthorni nukhung phiyokmani bagwi hasteni chakphang okra borom gwnang mwchang Professor Doctor Manik Sahano belai belai khe hambai tei khulumkha. Rajakhor Agulini simi Amit ni kokthum Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phaiwi tongo lenglamani yagulo. জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল বল। স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। It all begins with a dream, a search for knowledge and insights. We work hard to reach our goals. We become explorers, engineers, scientists, teachers, lawyers, entrepreneurs, life savers. No matter what path we choose, what life we later decide to lead, we are always searching for a bigger picture. For this, we need the space to develop freely. We need a place for creative thinking. We dance out of the line, think out of the box, push boundaries, explore new territories with open arms, and experience freedom. But we need a place to grow that courage, to try things that are hard. Brave people change the world. Dream big. ICFAI University, Tripura, where dreams begin. Lenglamani yagulo haino hai lamsogo chini koborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Phainai 31 October salmarini simi hasteo himnani chengnai Satyajit Roy Film and Television Institute admission ni bagwi koimung bwlai yapharnani paithak sal 20 October, 7 November salmarini simi chengjaknai class. Phasalo Secretariat o kaisa kokthum panda ringwi o saklaimung rikha hasteni kokthum tei hukumu bedekni montri Sushanta Chowdhury. Agartala GB sakam nogo phiyogwi rijakha tei kaisa super specialty service. Phasalo hakotorni montri Protima Bhumikni yak romwi Agartala GB sakam nogo chengsawi rijakha Pain Clinic Super Specialty Service. Hatio salni tangsal tei sangrong salo naharwi mannai aboni sep. Haino hai Amtoli Kathalia Rehab Center ni mungwi aro tongnai siklarokno butok khlaimani kasaka koksilchamung. Patimungno twiwi paithago College Tila outpost o FIR khlaikha butok khlaijaknai nukhungni borokrok. Rail bridge saka twi khe hatini nogo kiphilmani lamao achomsa rail malkhung phaimani bai rail malkhung bai pherajaknani katinani bagwi Gomoti twimao bakhlaiwi thimrajak khoroksa sikla, mung Ashish Mojumdar, patimung sangrong sal horo Udaipurni Chataria Salagra amchaio. Phwrwngnaini sanmungo haino hai phasalo Assam Agartala lahar kotor kasulaikha Panisagar Bilthai Higher Secondary School ni rwngswrwngnairok. Koktwma mankheno amchaio thangwi sogwikha rwngbedekni ojamarokno khobwi Panisagar thanani police. Bwskangni salo MBB College ni mungwi kaisa education hub swnamwi mankheno MBB College ni Platinum Jubilee khlaimani mukthang wngnai. Phasalo MBB College ni bisi 75 pungmani salno rwgwi salba romwi khlaijak Platinum Jubilee pandani paithak pandao kok sanani thangwi abo haino kok sakha hasteni montri okra Doctor Manik Saha. Tabuk koktwma sukrubwi. Bisi chuku umorni bwsla tei bwsaino khibiwi mobile phone twi hamjakmani chwla bai kharwi thangkha bisi 24 umorni khoroksa hamjwk, mung Kalpana Debnath. Patimungni yagulo Rajnagar Piyarbari thanao FIR khlaikha bwsai Joton Biswas. Patimung Jotonbarini Durgapur Sonhati para amchaio. Kaijakmani bisi 10 ni yagulo bisi chuku umorni bwsla tei sakni bwsaino khibiwi mobile phone twi hamjakmani chwla bai bisi 24 umorni khoroksa hamjwk kharwi thangmani patimungo uphla kaphla sakha Bilonia Jotonbarini Durgapur Sonhati para amchai. Alka chwla bai kharwi thangnai hamjwkni mung Kalpana Debnath. Kalpana Debnath no twlangwi kharnai chwlani mung khe Suman Biswas. Patimungni yagulo Rajnagar Piyarbari thanao FIR khlaikha bwsai Joton Biswas. Phiyaba tabukbo borokno naitugwi tikhlai manliya Piyarbari thanani police. Aboni bagwi logio bwslano twiwi bihik Kalpana Debnath no naitugwi beraikha bwsai Joton Biswas. আমার নাম যতন বিশ্বাস। হ্যাঁ? যতন বিশ্বাস। যতন বিশ্বাস। বাড়ি? বাড়ি দুর্গাপুর, সংহতিপাড়া, রাজনগর। দুর্গাপুর সংহতিপাড়া, রাজনগর, রাজনগর। পিয়ারবাড়ি থানা। পিয়ারবাড়ি থানা। তো কি ঘটনা কি হয়েছে? আপনি যে রাস্তায় রাস্তায়, এটা কে ছেলে? আমার ছেলে এটা। কি নাম? দীপ বিশ্বাস। দীপ বিশ্বাস। তো এরে নিয়ে যে রাস্তায় রাস্তায় ঘুরতেছেন কেন? এরে নিয়ে ঘুরতেছি, এর মা বাড়ির অল্প ঝগড়া হয়েছে, কথা মানে মানুষের সঙ্গে কথা বলতো মোবাইলে। আমি 5-6 মাস পরে মানে মোবাইল দিয়ে দিতাম বাড়ি, মানে মানুষের সঙ্গে কথা কইতো, সন্দেহ করতাম আমি, কে কার লগে কথা কয়, জিঙ্গেলে কিছু কয় না, মানে পুরা মানে আমার দমকা। এরপরে দিয়ে আমি কইতেছি যে এই মোবাইলটা দিয়ে দো, দেয় না। এরপরে দিয়ে অল্প তর্কাতর্কি হয়েছে পরে, তো এই মানে বাড়িতে রাতকে আসলে না একদিন, এরপরে কার বাড়িতে জানি আসলো, এরপরে সকালে সেটা বোনের বাড়ি গেছে গা। বোনের বাড়ি গিয়ে সেটা রয়েছে। তারপরে তো হের লগে তো যোগাযোগ করতেছে তারা মোবাইল দিয়ে, মানে কোন পোলার লগে কথা কয়, এটা তো আমি জানি না। এরপরে তো এক সপ্তাহ পরে আমি তার বাড়ি গেছি, গেছি পরে কইতেছে যে, "বাড়ি চলো।" তো বেটি কইতেছে যে, "আর যাইতো না বাড়িতে, এইভাবে কথা কয়।" মানে তোমার বউ আর বাড়ি যাইতো না কইছে? বাড়ি যাইতো না কইতেছে। মানে তোমার লগে থাকতো না? থাকতো না কইতেছে। এরপরে যে আমি কইছি যে, "চলো," আর কত রকমের বুঝে টুঝে কইছি, "চলো।" ওই তারা বাড়ি, এই বেটির বোন আর বোনের জামাই মিললে তারা কইতেছে যে, "এই বেটি যাইতো না আর, তো তুমি যাওগা।" আমি কই, "আমার বউ যাইবো না, না যাইবো, এটা বউয়ের বাপে বুঝবো। তোমার বাড়িত কেরে জায়গা দিয়ে রাখছো?" এরপর দেখো যাইতো না কইছে, পরে আমি আয় বসছি, আয় চাইছি 3 মাস আয় না। এরপরে দিয়ে আবার এই গেছি, পরে আইতো না। এরপরে দিয়া এই আমি মানে কইছি যে না আইলে আমি অন্য ব্যবস্থা করুম, এ কথা কইছি পরে। এরপরে দিয়ে যে পোলার লগে কথা কইতো, হেতে এখান বাইরের থেকে মানে যতদিন না আসলে 3 মাস মতন, এতদিন টাকা পয়সা পাঠাইছে, এতটা খাইছে, এতটা মানে একজন ছেলের লগে কথা কইতো। কোন জায়গার ছেলে? এটার বাড়ি আমরা বাড়ির পাশাপাশি। কি নাম? এই সুমন বিশ্বাস। আচ্ছা, তারপর হের লগে গেছে গা? হের লগে গেছে গা, মানে আমি আমার জামু গেছি যে টুয়াইতাম, হের লগে বাগাই দিছে, কোন জানি গেছে গা, মানে টুয়াই পাইতেছি না, আজ 8-10 দিন হইছে। মামলা করছো? মামলা করছি রাজনগর পেরবাড়ি থানাত। আমার ছেলেরে নিয়ে আসি দে, আগরতলা বিলোনিয়া সবখানে খুঁজতেছি, আর হ্যাঁ কান্দতেছে, মানে কি করুন যাইব, মানে কইতেছি যে, মানে হের লেগে শুধু মানে আনতাম চাই, মানে জিয়া নিয়ে আসো, বাড়িত আই করো, মানে আমি নিতাম রাজি আছি বাড়িত। তোমার বাইক নিয়ে আমি, বাইক নিয়ে আমি। মানে তুমি আবার হ্যাঁ যদি ফিরে আইয়ে, তুমি বাড়িত নিবা? হ্যাঁ, ফিরে আইলে মানে হ্যাঁ খুঁজে যাওয়া মানে চেষ্টা করতে আছো। কত বছর ছিল বিয়ে হয়েছে? 11 বছর। কি নাম বউয়ের? কল্পনা, এই, বিশ্বাস দেবনাথ। কল্পনা বিশ্বাস দেবনাথ। বয়স কত হইব? বয়স 28। 28, 11 বছর বিয়ে হয়েছে? হ্যাঁ, বিয়ে হয়েছিল 11 বছর। মানে সুখে শান্তিতে সংসার ছিল? আর সুখে শান্তিতে সংসার ছিল। বোনের জামাইয়ে আর হে ছেলেটার সংসারের ভিতরে আগুন লাগাই দিছে। মানে আগে তো এমন আছিল না, ভালোই আছিলাম 7-8 বছর ধরে। এই 2-1 বছর ধরে আসলে মানে এমন করে, এই, চলতেছে। এখন আবার ওরে আবেদন জানাইতেছো, ফিরে আইলে সুখে সংসার করবা তোমরা? হ্যাঁ, আবার ফিরে আইলে আমরা সুখে শান্তিতে সংসার করব। মানে আবেদন করে আবার ফিরে আইব। বিয়া নিয়ে আছে। আবার সংসার করতে চাও? আবার সংসার করতাম চাই। আর পোলাটা মানে কান্দে কান্দে দিচ্ছে, মানে এটার মুখের দিকে চাইছিল, এখান করতেছে, কইতাছি। আর পোলাটা মানে সবসময় কান্দতেছে, বাসা খানা, মানে এই টেনশনে শুধু মানে খুঁজতেছি কোনো আছে, খাওয়ানো টাওয়ানো সব। কোন ক্লাসে পড়ে? কোন ক্লাসে পড়ে ছেলে? ফাইভে পড়ে। Phiyaba o koktwmano nugwi bwsaini ringmao haino hai nogo kiphilwi de phaiphirno bwsai tei bwslani mayano khibiwi thangnai Kalpana Debnath. Abo jorano kok sanai. Bureau Report, Chini Khorang. Sakni bwsai baino bujagwi thwimrajak 24 umorni khoroksa hamjwk, bini mung Juma Debnath, patimung sangrong sal horo Udaipurni Git Bharati amchaio. Chuwak nwngnani bagwi rang sanwi manya wngwi bihikno butok khlaimani koktwma. Bwsai Prosenjit Deb bai kadulwi bujakmani bai paithago lengwi thangkha o hamjwk. Aboni bagwi paithago fire service no koktwma rohorkha gana gini amchaini lukurok. Aboni yagulo Udaipurni Hangkor Sakam nogo twlangwi thangkha bono fire service ni adongrok. জুমা দেবনাথ। কি ছিল? আমি তারা বাড়িত গেছিলাম, তারা বাড়িত যাওয়ানোর পরে আমারে কয় কি জানি কয়, "আবুরে দিয়া যাও, দিয়া যাও," কই এসেরা আমারে তারা বাড়িত যে এসেরা তারা গর্তে টাইনা বাইর করে আমার ইটের মধ্যে হালাই এসেরা আমারে ফিরে দিছে। কে মারছে? জামাইয়ে। কি, তোমার জামাই? ও। কি নাম? প্রসেনজিৎ দে। আপনার নাম? জুমা দেবনাথ। কার বাড়িতে গেছিলেন? গেছিলাম আমি মানে আমার পাশে এক বাড়িতে আর কি। পাশের বাড়িতে যাওয়াতে আপনার জামাই মারধর করছে? হ। কোন জায়গায় ঘটনাটা? ঘটনাটা গেট ভারতী। উদয়পুর গীত ভারতী এলাকায়? হ। কি কারণে মারছে? আমি কিচ্ছু জানি না, আমার মোবাইলটা নিয়ে নেশা খাইতে বললে, আমার মোবাইল নিয়ে ব্যস্ত বললে, আমার মাইরা মোবাইল লইয়া গেছে গা, বাইগা। কি দিয়ে মারছে? ইটের উপরে আলাইয়া মারছে। আপনার স্বামী মারছে? হ। আমার কাছে প্রায় আনুমানিক 5:30টা নাগাদ একটা কাছে ফোন আসে যেন গীত ভারতীর একটা অ্যাক্সিডেন্ট হয়েছে। তখন গেলাম, যাওয়ার পর দেখলাম যেন একটা মেয়ে লোকে ওর স্বামী নাকি খুব মারধর করছে। আমরা এখানে হসপিটালে আসলাম। নাম টাম জানা গেছে কিছু? আচ্ছা, ইয়ার পেশেন্টের নাম হচ্ছে জুমা দেবনাথ, আর হাজবেন্ডের নাম হচ্ছে প্রসেনজিৎ দেব। না, হাজবেন্ডই মারধর করছে। হাজবেন্ড মারধর করছে। এখন কি আপনারা হাসপাতালে? হ্যাঁ, ডিস্ট্রিক্ট হাসপাতালে নিয়ে এসে। ডিস্ট্রিক্ট হাসপাতালে না? Sangrong sal horo TR 01 AT 0798 marini khongsa Maruti malkhung lahar patimungo kwlaimani bai sago dukhu mankha khoroktham borok. Phiyaba kisisani bagwi thwinani katikha o khoroktham borokrok. Patimungni logi logino Hapania sakam nogo twlangwi thangkha borokno fire service ni adongrok. Patimung AD Nagar thanani Bordowali CNG station bwskango amchaini lukurokni khakamung, malkhung chaloknai chuwak nwngjakni bagwi patikha o lahar patimung hinwi. Patimungni yagulo malkhungno tisawi thanao twlangwi thangkha police. ঘটনাটা হয়েছে কি, আমরা দুইজন, আমরা মোটামুটি আমরা কয়েকজন বন্ধু দাঁড়াই আছিলাম, ঠিক আছে? দাঁড়াই ছিলাম, পরে হঠাৎ করে একটা বিকট শব্দ পাইছি, শব্দ হয়েছে, আমরা সাইডে ঘুরে চাইছি, সাইডে একটা ওমিনি, মানে মারুতি ওমিনি একটা গাড়ি, আপনার ডিভাইডার দিকে আছে, ডিভাইডারের মধ্যে আছে না, অটোমেটিক উঠে দিছে, উঠে দিছে। আমরা গেছি, যাই দিয়ে ড্রাইভারের সাথে সম্ভবত তোমার দুইজন আছিল, ঠিক আছে, দুইজনের মধ্যে তো ড্রাইভারের যখন যায় আমরা জিজ্ঞেস করতে আসছিলাম যে আপনি কেমনভাবে কিতা করছেন, তো ড্রাইভার দিয়ে আছে একটু অসমতুল্য আছিল, অনেক কি মদ খেয়েছিল, অনেক কিতা আছিল, এটা আমরা কইতে পারি না। হ্যাঁ, তারপরে তো আমরা সমতুল্য সব কিছু করে এসে যে আমরা ডিভাইডার থেকে আমরা তাদের উদ্ধার করে এসে যে আমরা সাইডে নামাইছি। তারপরে এটা পুলিশে আমরা খবর দিছি, খবর দেওয়ার পরে তারপরে তারা আইছে, আইসে যে পরে তারা এই কি করছে, তারা উদ্ধারকারী সম্পর্কে তারা গাড়ির ড্রাইভার বাদ বাকি যারা আছে তারা লই এসে তারা এই হসপিটালে গেছে। হসপিটালে কি, মানে, সামঞ্জস্য কি করছে এটা তো আমরা কইতে পারি না। তারপরে যে বাদ বাকি কি হয়েছে আমরা সঠিক কইতে পারতাছি না। গাড়িতে কয়জন ছিল? গাড়িতে সম্ভবত তিনজন আছিল। একজন ড্রাইভার আর দুইজন পিছে বইয়ে আছিল। তারা কি কোন হাসপাতালে নিয়ে গেছে? হ্যাঁ, হাপানিয়া, সম্ভবত হাপানিয়া হাসপাতালে নিয়ে গেছে। আমরা তো সঠিক কইতে পারতেছি না, মানে সম্ভবত দেখছি আমরা উত্তর দিকে, দক্ষিণ দিকে লইয়ে গেছে। তো দক্ষিণ দিকে যেহেতু লইয়ে গেছে, আমরা কইতে পারতেছি যে হাপানিয়া হসপিটালে লইয়ে গেছে। গাড়িটা কোন দিক থেকে আইতে আসলো? গাড়িটা আগরতলা থেকে বিশালগড় দিকে যাইতে আসছিল। আচ্ছা, ড্রাইভার কি মদমত্ত অবস্থায় ছিল? সম্ভবত কইতে পারতেছি না, কিন্তু আমরা যতটুকু দেখছি, ড্রাইভার মনে হয় মানে কিছু একটা সময় এমন্তরেই আসছিল। কোন জায়গাটা তারা উঠাইছে গাড়িটা? গাড়িটা অ্যাকচুয়ালি আমরা সিএনজি স্টেশনটা যে আছে, আমরা বরদোয়ালি বাজারঘাট টিভি সেন্টার যে টাওয়ারটা আছে, টিভি সেন্টার টাওয়ারটা ঠিক সঙ্গবতী সময় আমরা যে ডিভাইডার যে স্টার্ট হয়েছে, ওই জায়গার মধ্যে এটা অ্যাক্সিডেন্ট হয়েছে। Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimanani bagwi choyawi naiwi tongdi chini khorang. হৃদয় জুড়ে সোনার দ্যুতি, কতই খেলা আপন মনে। বিয়ের গয়নার বিশেষ সম্ভার। শ্যামসুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। প্রত্যেকের জীবনের স্বপ্ন থাকে পড়াশোনা শেষ করে কর্মজীবনে প্রতিষ্ঠা পাবার। এই দিক দিয়ে আমি সফল শুধুমাত্র একটি কারণে, সেটা হলো আমার কলেজ টিপস, যেখান থেকে গ্র্যাজুয়েশন কমপ্লিট করে উচ্চতর শিক্ষা নিয়ে আজ আমি সফলভাবে প্রতিষ্ঠিত। টিপসে পড়াশোনা ছাড়াও নিজেদের কেরিয়ারে কিভাবে অনেক বেশি মাত্রায় সুযোগ পাওয়া যায়, তার সবকিছুই হাতে কলমে শেখানো হয়। রূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। কি করছো? এই ভাবছি আমাদের internet service provider change করব। মাসে মাসে এত টাকা খরচ যাচ্ছে, নেটের স্পিড অত্যন্ত কম, সমস্যা হলেই বারবার টোল ফ্রিতে ফোন করো। আর সানডেসে তো আরোই ঝামেলা। তাহলে কি করবে? দেখছি। দেখো দেখো, বালাজি ডিজিকম আমাদের আগরতলা শহরে প্রথমবার নিয়েছে free broadband concept. কি করে সম্ভব? সেটাই তো। এছাড়াও dedicated support app to